မင်္ဂလာပါရှင်။ကိုကြီး YouTube Channel ကနေပြန်လည်ကြိုဆိုပါရစေ။နေ့စဉ်နေ့တိုင်းစိတ်ဝင်စားဖို့ကောင်းတဲ့ဇာတ်လမ်းတွေကိုတင်ဆက်ပေးနေပါရစေ။ဒီကနေ့တင်ဆက်မှာကတော့စာရေးဆရာမောင်တင်ဆန်းရဲ့အောက်လန်းဘိုးထင်တဲ့သူရဲကောင်းဇာတ်လမ်းပဲဖြစ်ပါရစေ။ဒီကနေ့တင်ဆက်မှုမစခင်မှာကျွန်တော်တို့ Channel လေးကို Like and Subscribe နဲ့အရင်အားပေးဖို့လည်းတောင်းဆိုချင်ပါရစေ။ဇာတ်လမ်းအသစ်တွေတင်နိုင်သိရှိစေဖို့အတွက်ဘေးနားမှာရှိတဲ့ Note ခေါင်းလောင်းကိုလည်းတစ်ချက်နှိပ်ထားပေးပါရှင်။မောင်ဘိုးထင်တို့နှွားချောင်းရင်နွားစက်ချက်အနာရှိတရက်ပင်ပေါ်တက်နေချပြီးအိမ်ကနေယူလာတဲ့ငရုတ်သီးနဲ့ငပိဖြော်ရည်လေးများနဲ့တရက်သီးစားနေကြတဲ့ဖိုးထွေးနဲ့သားရကတော့တရက်ပင်အရင်မှထိုင်ပြီးတိုးတိုးနဲ့စကားပြောနေလေတော့မောင်ဘိုးတင်ရသားအေးတို့ဘက်ကိုလှည့်ပြီးဟဲ့ကောင်တွေကိုဖိုးထွေးနဲ့ကိုသားရတိုးတိုးနဲ့ဘာတွေပြောနေတာလဲဘာပြောရမှလဲကွာကောင်မလေးအကြောင်းနေမှာပေါ့ကြည့်ပါလားမျက်နှာကြီးတွေကဖြီးလို့ပေတူပြောစကားကြောင့်မောင်ဘိုးတင်တရက်ပင်အောင်မှာဖိုးထွေးနဲ့သားရကိုတေချာကြည့်လိုက်မိတယ်။ပေတူပြောတာဟုတ်တယ်။သူတို့ရဲ့မျက်နှာများမှာပြုံးပြော်ပြီးနေလေတော့မောင်ဘိုးတင်ခေါင်းကိုညှိလိုက်ပြီးဟုတ်တယ်။ဒီလူတွေအခုတလောရွာမှာရှိတဲ့အပြိုတွေကသူတို့ကိုပဲကြိုက်တယ်ထင်နေတာဟာ။ဘာဖြစ်လို့လဲဘိုးတင်ကပြောစမ်းမအောင်။မင်းတို့ကြားကျင်နေစိုးတော့လေပြောရတာပေါ့ကွာ။မောင်ဘိုးတင်ကတရက်သီးတလုံးကိုခိုးပြီးအညာနေရာမှတရက်ပင်အကိုင်းနဲ့ထုပြီးတရက်သီးကိုဖဲ့လိုက်ပြီးပဲ့လာတဲ့တရက်သီးကိုငရုတ်သီးငပိဖြော်ရင်နဲ့တွ့နေကကြံတဲ့သူတွေကိုမျက်လုံးနဲ့ဝေ့ကြည့်လိုက်တယ်။သူပြောမယ့်စကားကိုနားထောင်လို့ရတာအောင့်ဤသီးခံနေပုံရတဲ့။ตาအေးတို့ဟာသူတို့ရဲ့စိတ်မရှိမှုကိုထိန်းထားနေဆိုတာသူတို့ရဲ့မျက်ဝန်းမှာပေါ်နေသည်မဟုတ်ပါလား။သီးခံမှုတိုင်းတာကုံသွားဟန်ရှိတယ်။ပေတူးကမောင်ဘိုးထင်ကိုစေးစေးကြည့်ပြီးဘိုးထင်မင်းကပြောမလားမပြောဘူးလား။ငါ့ရဲ့စိတ်ကိုမနှဲထိန်နေရတာနော်။အရင်စိတ်နဲ့ဆိုမင်းနားပြီ။ပေတူးစကားကြောင့်မောင်ဘိုးထင်မျက်လုံးပြူးသွားရတယ်။ပေတူးပြောတာဟုတ်တယ်။ပေတူးကစကားအပေါ်မပြော။ရွာလူကြီးကိုပင်လေးကွာနဲ့ပြစ်ဖူးတယ်။ရာဇဝင်ရှိရာနည်းနည်းတော့ဖြုံရတယ်။ပြောမှာပါပေတူးရ။မင်းတို့ကနားပဲထောင်ရတာ။တရက်သီးစားပြီးနားထောင်လို့လည်းဘာမှမဖြစ်ဘူး။ငါကတော့ပြောရမယ့်ကောင်။မင်းတို့တွေစားနေချိန်ငါကစကားတွေကိုပြောလို့ပြီးတော့မင်းတို့မျက်နှာတွေကိုကြည့်တဲ့အချိန်မင်းတို့ကတရက်သီးခွီးတယ်မှာပဲ။ထိတ်ကိုလေးကွားနဲ့ထုချင်းစိပေါက်လာပြီးပြောမှဖြင့်ပြောရှာတအားရှည်တဲ့ကောင်ဒုတိယံပီပေတူးရဲ့စိတ်မရှိစွာပြောတဲ့စကားကြောင့်မောင်ဘိုးထင်ပြောလက်ဆစကားကိုရက်လိုက်ပြီးတရက်အပင်အောက်မှဖိုးထွေးအကြောင်းကိုအပင်ပေါ်ရှိမောင်ဘိုးထင်ပြောပြလိုက်ပါလေတော့တယ်မောင်ဘိုးထင်နဲ့ဖိုးထွေးရွာလေးလန်းအတိုင်းလန်းရှောင်းနေတယ်အကြောင်းကတော့အခုနှစ်တရင်ကျော်မှသူတို့အဖွဲရွာထဲမှာရှိတဲ့လူကြီးသူမတွေကိုကတော့မှလည်းဖြစ်တော့ရွာထဲလိုက်ပြီးစနီးနာနေခြင်းဖြစ်တယ်စနီနာရချင်းအကြောင်းမှာဘဲအိမ်ပါမုံလုတ်တယ်ဘဲအိမ်ကမုံဘိုးပေးနိုင်ချင်များတယ်တခြားအဖွဲတွေမဝင်ခင်သူတို့အဲ့ဒီအိမ်တွေကိုအရင်ဝင်မယ်လို့တော့အကြံအစီဖြစ်ရွာထဲလှည့်နေကြချင်းဖြစ်တယ်ဖိုးထွေးနဲ့မောင်ဘိုးထင်ရွာလန်းအတိုင်းလျှောက်သွားနေရင်ရေအိုးကိုခေါင်းပေါ်ရွက်လာတဲ့မိမပြောလေးတတိုင်းနဲ့စုံတော့ရှေ့ဆုံးမှာမိန်းကလေးဟာသူတို့ကိုပြုံးရီပြီးဖိုးထွေးနဲ့ဘိုးထင်ဘဲကနေပြန်လာတာလေဒီအတိုင်းမှာပဲဟိုသွားဒီသွားအေးအေးတရင်ကျော်ငါတို့အိမ်မှာမုံဖတ်ထုတ်လုံးမလာစားနော်အေးပါဟာလှရင်ရလာမှာပေါ့ရှေဆုံးကနေလှရင်လို့အမိရတဲ့မိမကလေးကအဲ့ဒီလိုလေပြောလိုက်တော့လှရင်ရဲ့နောက်ကတမ်းမြဆိုတဲ့မိမပြိုလေးရလေဖိုးထွေငါတို့အိမ်မှာလဲရွှေကြည်မုံလုံးမလာစားအေးပါဟာဖိုးထွေကပြုံးပြုံးနေသဘောကျနေတယ်မိန်းကလေးများဟာဖိုးထင်နေဖိုးထွေကိုနှုတ်ဆက်ပြီးထွက်သွားချိန်တိုင်အောင်ဖိုးထွေကမိန်းကလေးတွေရဲ့နောက်ကျောကိုကြည့်ပြီးတော့မိန်းကလေးတွေရဲ့နောက်ကျောကိုကြည့်ရင်ဖိုးထွေးရတောက်တချက်ကိုပြင်းစွာခောက်နေလေတော့ဘိုးထင်ဟာဖိုးထွေးရဲ့မိန်းကလေးတွေကိုငေးမောနေတဲ့မျက်နှာကိုတက်လှဲ့ရေအိုးရွက်သွားသောမိန်းကလေးတွေကိုတက်လှဲ့ကြည့်ပြီးကိုဖိုးထွေးတတိထားအောင်ခမားဟာလွန်လွန်နေမမ်မီကျောက်ကိုကျုပ်သွားတိုင်လိုက်ရမလားဟာကောင်ငါတောက်ခောက်ပြီးတော့ကြည့်နေတာမကောင်းတဲ့စိတ်ကြောင့်မဟုတ်ပါဘူးကွာပောက်ကရကျုပ်ကိုကိုဖိုးထွေးအကြောင်းမသိတဲ့လူမှတ်လို့တကယ်ပါကွာငါတောက်ခောက်ရတဲ့အကြောင်းကငါတို့ရွာအပြိုလေးတွေရေအိုးကြီးတွေရွက်ပြီးပင်ပင်ပန်းပန်းရေခတ်နေရတာမကြည့်ရလို့ပါကွာမောင်ဘိုးထင်မြည်သည်စကားမှမပြောမိန်းကလေးတွေလမ်းချိုးထဲဝင်သွားတဲ့အထိနောက်ကငင်းနေတဲ့ဖိုးထွေးကိုမျက်မှောင်ကျုပ်ကြည့်နေစဉ်ဖိုးထွေးကစကားဆိုးလာတယ်ဘိုးထင်ရေမင်းငါ့လိုပျော်တိုင်းကြိုက်တဲ့နှင်းစီကင်တယောက်ဖြစ်ရတာဘလောက်အနေကျက်တယ်ဆိုတာမင်းသိနိုင်မယ်မထင်ဘူးဘာပျော်တိုင်းကြိုက်တဲ့နှင်းစီကင်လဲအိုးတနာစီယာဘိုးထင်ငါနဲ့အနီးကပ်နေပြီးငါအကြောင်းကိုမသိဘူးကိုအင်းပေါ့စရနာထုတ်ကိုတံမိုးမသိတဲ့လူကဘယ်တံမိုးထားတတ်မလဲကွာအမြင်ကက်စီယာလေးတန်းအမြင်ကက်စီယာဟန်ပန်ကြောင့်မောင်ဘိုးတင်စိတ်အတော်ထိန်းထားလိုက်ရတယ်ပြောပါဦး
ก็พอทุยาบลูเล่าปีนี่สิใครพี่ตัวยาอะไรฮะไม่คุ้นที่มาดีดีวูอาเบียวพี่เมอสองอันสิขัดใจงานเนี่ยไอ้เวทูเนี่ยงาทัดจีเรลูรีปาเรมาเฮาละปาเรลีไอ้เรียเทียไม่เคยเลี้ยวกะงาหัวใจนี่ละกว่าฮะพอเฮาเยี่ยลาบะปูที่ยาปูทุยบ่กว่าตีจ่าเลยไอ้เรียเทียเลี้ยวกะงาหัวใจนี่ละสิ่งงาโม่พัดเท่าละสาขัยเนี่ยเตียวกะงาอาเบียวสกาวเบียวเจนีบงจ่าเลย อาม่าลายเงาพี่นี่ละเฮาเดลี่ลายเงาแม่แต่เมียอ๋องเฮาใจเด้ออดอสูนี่บีเจ้าเนี่ยนายเอากระเลงเฮาจีจีนี่ละไม่มาตีลูกฮะกูพูดทุยาเลยเจ้ากูเลยตัวจีดาเบ้ขมยาพี่อ๋องไอ้ยาสูเจ้ากูเลยใจนี่อาบ่ไม่เอาจีดามาไม่แม่มาจูบกว่าไม่มาตีบ่าวกว่าลาลาตัวใจยาอ๋องมาบ่เดียวพูดทุยกูมาจีนับผู้ป้าเจ้าเลยสูรอตัวเนี่ยสกาพี่นี่เด้ไม่เกลี้ยงอาอย่างอันเนี่ย เลี้ยวก็ตัวใจนี่เดือดสุราโรปลุนี่เนี่ยมามาพี่นายมูอันนั้นสมมาไม่ได้เว้ยฮะตัวมาใจผู้หลบพี่เลยไม่ได้เว้ยฮะตัวใจนี่เดือดลมพี่เจ้ามาเลยแค่เลยอเมพี่นี่ลูดาลบไปไล่เช่นพี่จังป้าเบพี่พี่มาบ่ถึงสิเทมาเต้าหนุ่ยหนุ่ยเนี่ยพูดถุยโอจีกาจีกาเนี่ยตัวตัวยามเนี่ยตัวตาตัวนี้จ้าเราเลยมาบ่ถึงเจ้าลายนูยี่ขัดตัวมีละมาสาวนี่เลยมันเนี่ยพูดถุยพี่เจ้าก็รู้ตัวมาโยมูไอ้เนี่ยจะพูดถุยโอลายนูจะแก่
ပိုင်ပြီးခေါင်းမိတော့လုံးပြီတပတ်လေးတွေကိုပခုံးမတင်ပြီးစကားတပြောပြောနဲ့သူ့အနားကိုရောက်လာတယ်ဘိုးထင်လေးတယောက်ထဲဘာလုပ်နေတာလဲအမလှရင်တော့စောင့်နေတာပေါ့ဗျဘာဖြစ်လို့လဲဘိုးထင်ရဲ့မိစရာရှိလို့ဗျအေးမိလေမဘိုးထင်ကလှရင်ကမိလို့ပြောတဲ့အခါဝမ်းသာသွားပြီးတော့အမလှရင်တော့ကိုဘိုးထွေးကိုကြိုက်နေတာလားဘာလို့လဲဘိုးထင်နင်းမိတာလဲအဆမ်းပါလား ကိုဘိုးထွေးကအမားတို့လေးယောက်လုံးကသူ့ကိုကြိုက်နေတာတဲ့အမားလှရင်ကသူ့ကိုအပြိုစကားပြောတော့မယ်ဆိုပဲဟာဟာဟာလှရင်တို့ဟာလက်တစ်ဖက်ကရေအိုးကိုပိုက်ထားရင်ကြံလက်တစ်ဖက်နဲ့ဘိုက်ကိုဖိပြီးအားရပါရရှီမောနေလေရမောင်ဘိုးထင်ကြောင့်အန်းအန်းဖြစ်နေရင်အမားတို့ဘာလို့ရီနေကြတာလဲဗျမောင်ဘိုးထင်ရဲ့အမေးကိုရီနေရင်လှရင်ကပြန်ဖြေတယ်နင့်ဖိုးထွေးရလေလောဘကြီးလိုက်တာတယောက်တော့မဟုတ်ဘူးလေး
nien po tui ya. Tu ji bi biong biya de tu su, tu jai de ten ni ra ma ho la. Di lu biu pao tui ya di lu ba be. Era su ma jai po po. Po ti ye, do yu ma yao jang su lu, po tui di yao te si yin no, jai yin jai ma po he. Era su ama la yin ne, ho hua ama tam ya ga, ba lu, tu ba lu mo la sa bu ko ya ra le. He po ti, po tui yo ma jai be me, a lai tin sa san ya re he. Tu ame ya za ba be be ni ra. Doja di gong pao ke ya, tu mi ba ryo ma chong mu do piyo nai la. O, da jang u, ma bo ti, gong ta nyen nyen ni piyo rai chai ti, ni si kai ni a jang u ti lai chi, la yin u a piyo ta tai ha le, ma bo ti ngon no sa lu, si kai yin trwa toa cha ba li ro ri. Ha ha ha, tu go tu a ting ji ni de go po, nga na ga do ti do ma vi, ma bo ti piyo za ga u na thong bi, da ha ha ne si ga, a tan che ji ne za ga piyo ni di, ang tan yi ba za go, ta yi a la ne pe lai bi, Mea ake ngô ma pao u, ara jau tachou ni aru, me ngô ma kô rao. Siya di li dan pi, o ara chui ni de ta e o. Ang ta ngà zagli bu bi nyin dua ga, gao nyin bi adi amha piu ni de. Ta e piu ra ma ne, ma bo tenu apwe ma, po tui ta ra ta e, pe du ro da adre miya de, jane tu ri ne ato go jen ni bi me. Te ma dwe bu, aku ang ta ngô, ta e su ni jim ha, Apiyo ma shi ni de po tui u, ha tai mi ma lu pieto jang pietin. Ma bo te no te ye pe mo ma, sa ga piyo ni zin te ye pe au ka, po tui ye sa ga ta ngā po la ri, hea nui. Do tu ne, ngaru atin piyo lu bin sin ge cha, piyo si an shi de. Ma bo te no po tui sa ga cha re ka, te ye pe au ko sin la cha bi, po tui ro ne mien na chin say ma tai lai bi, jau du yao bi go po tui. E, ngane ta ra mi no ta. Ata ji de su ro, atui a chong le po ni bi, bilo minu ta ayin tamin sa ra su ro. Go po tui, ayye shi mani ne, piyo siya shi na piyo piya, ni a le sao ni bi, to cha, nua tui nyin xiao tao, lu yin mi yao pia ni me. E, minu a pi nyan si za ka su, ari lu be, li ma ta u. Na tao nya, ngaru yu ani jau sa tui gu, tam ya tai khen ya de su ra, jia ni mu la, jia ni, abha piyo ni piya, e,
ngaruwa du yuwa u kakwe ya me, ni ba o, era ko po tui api lo ya ma? Mho u la, minu wa ne kwa. Te yau ta le, chao na le su ra ma cha bu bu la. Cha bu de, du nwa chao na ri ya le, ta la pa wen ya me li. Era ma du yuwa ta ri, du ka me yang ma ma ho la. Ma bo te no ngay ni de, po tui pyo de te yau ta le chao na le su di ma, nwa chao na o su lu jim ho pu su ra tu ru ti de. Do bi me, ตัวเราเลยไปเจ้าหน้าอุปยมันมาตีวิดานยิงนี่เลยไปพอทวีน่าเทียบยมเอจะก้าวตานน่าท้องนี่เลยจีพอทวีอาศัยปีจะก้าวสู้ลาเลยงานเราอยู่กับใครบุตัวยังกังอพยพไหมไม่รู้ป้าจ้ามาละตัวยังกังสุราป้าเบียวลาเลยเปล่าไปดูว่าตัวยังกังสุราสักแก่ยังกูน้ำมันเลยลูกพอทวีอุ้มไม่ไหลจ่อพอทวีอาหมอบุตรเห็นว่าอารมณ์อ่ะยังก้าวลุดบ่อยอดอจีเนจีก้ามาท้าจ้าตัวยังกังสุราหูหากว่าโฮลี ลูกอเมียจีโอกาเวรากว่าก็พอทุยาเสียจีเลยลูกเชนเอตีชาเลยมาเบียวเบียดเถอะผู้ไปดูยังไม่เจอมันในสกาเจ้าพอทุยาไม่จีเดลูไปดูโอจีเลยบีงาตุยังกังช่วยไหมป้าไม่กังเลยก็ตบปากก็จะกาลาตาจะได้ข้าช่วยไหมป้าไม่มาบอกเทนโออาโลตุยังกังอพยพเลยป้าไม่เปล่าพอทุยาแล้วก็กาเปียเลยบีเนียวเนียวที่ดังป้าลูกไม่เอาช่วยเอาออกมางาดูสันตาดาวเอาในกองอ่ะดา ตัวเองก็พูดเรื่อยไปยังไม่พูดถึงอ่ะหัวปีนี้จะเดือดสุดหรอตัวเองตัวเองก็ยืดเฉยไปมามาเอาเลยไม่ยังงั้นรู้กูยินได้ไหมนิโอวงเสียเต้นท่ายังไม่มาพูดถึงเขาหนีไปตบตัวเลยจีเอรีน่าตาเอียก็พูดถึงตัวเองก็ไปเลยยืมมาเลยงั้นบ้างงั้นอุปยบูรารอตัวเองก็ยืนยันแล้วมาใช้ก็ตั้งยังไปมาตอนนี้ตัวก็ยืดเลยลูกเจ้าตัวมาป่ารู้เข้าใจเจ้าเลยมาป่าวตัวเองก็ยืดเลยตั้งยังได้ตั้งยังเนี่ย อพยพจะมาตีใจเจ้าตัวมาป่ารู้มาบอกเทนูหาพ่อทวีจะกำมาส่งกินตัวเองก็อยู่แค่เมื่อมาสักเงินเอาทวนนี่จ้ารอพ่อทวีอาจจะอยากตะเลนี่ฮ่างาเกาหลีอ่ะแต่เนี่ยเราไม่ยิ่งเป่ากว่าแต่พอพยพรับว่าเอ้าสูบบุหรี่มาเลยช่วยเชื่อมือกันด้วยมากรอมารู้ยังตัวเองก็ยิ่งตาลาไปกว่าตาลาหาพ่อทวีจะกำจังจงจงยิ่งเล่นนี่เลยอ่ะเอาตั้งอ่ะอาจารย์ลีลีจีเน่ก็ตาลาไปลุลุตัวเองก็พิจารณาเลยเปล่าฮ่ากูเอาตั้งอ่ะ ตาราตุยเอกังกว่างามิจ่อเป็นโจเนตเช่นตัวสุรงามิจ่อปาลีกว่าเนี่ยแล้วทุดาที่กองยิมพะกุมานาที่กองต้นดังมาตอมุเอร่าจังที่กองตารากาตุยเอกังบอกว่ามาบอกเทนูกองตันยิ่งยิ่งเนี่ยตาราอาจารย์ตัวอจีตัวดีมาหูรู้ไม่รู้ข้อตัวอจีมีเนจีนี่ลีโดตาราช่างจะเช่นฮันไลปีตุยเอกังลองเลียรู้เจ้าตัวพิจารณาอีลีเฮ้เฮ้เสียบอีอีมาบอกเทนูอเมียว ตาเราพี่บีตุยเอสก้าอุสเลยรอยมันเป็นยังไงรู้ตุยเอกังอพยพตุยเอกังนี่อยู่ช่วยไหมพะโล่ช่วยมาเลยไอ้ยุ้ยแค่ไม่ตัวจะไปบีอาจารย์แล้วเนี่ยนี่ยามาเย็นนี่ยามีอย่าไปพะโล่ยามาเลยงารู้ว่าลีกว่าเนี่ยพี่ไหมมาตัวเนี่ยกังว่าตุยเอกังไหมขมยารู้ว่าแล้วกันนี่มาตัวลูกเนี่ยลูกเนี่ยกังมันยังพะโล่ลูกมาเลยตาเอียไอ้ลูกพี่เรียกค่ะพ่อช่วยอ่ะไอ้ที่อาจารย์มาปูนี่งาจูจุยท่าเนี่ย ใครร้องเงาะกองสอบไปทำไมหาไม่รู้ชิมาอุบยาเราสโลมายินตาตามามาเข้าผู้เมนูอะไรลูกพี่แม่แม่ตีลูกงาอับบ้าเองอาจจะได้เขาตาราเองอาจจะได้เขานักกองตัวเองเขาหนูอยู่ทายีเอชโอเน่จูจูบ้าเม่ทายีเนี่ยจะจอมาไล่ดาบยาแต่กองจอมเองแต่กองเชื่อเมกว่ามาบุตรเห็นว่าจุยนี่จ้าเลยเราสาดจะเชะไม่เอาเนี่ยจะตาสายาเม่เอชีตัวรถจุยนี่เลยตัวรถสุยนี่เลยจะตาเชะสีเลยเอรีเอียก็อาชามาเข้าตัวรู้ก็เลี้ยงวันเนี่ยแลมเปียเม่ อากาเอาไว้เพื่อใจนี่นี่เลยอ่ะแล้วพี่ข้าจะตั้งสายอะไรเนี่ยมาก้าพี่มีมาเลยเจ้านี่เลยรอมาพูดถึงอ่ะท่านเอกพูดถุยดูอ่ะเป็นอาการนี่พี่มาเลยพูดถุยขนาดจุ้ยนี่เลยไปเลยวิ่งเหงาจีก้าแล้วโยโต้เลยไปดีกันนี่โคกระเด็นเราฮะนี่อ่ะโบ้ขมยารู้อดีตแค่จีบาละเอ้าสุดเลยโดดตามไปเลยสักกว่ามาพูดถึงเนี่ยพูดถุยนี่อ่ะตั้งมันนี่สิตาเราพูดถุยโอจีไปพูดถุยมีอ่ะพี่มังอ้อมมาอุ้มมาลาฮะอะไรเราเอาไว้ มาเรียกว่ามาเรียนเราที่กองนี้ตัวมาตัวมีอะไรบ้างมาเรียนเราที่กองนี้ตัวมาตัวมีอะไรบ้างล่ะมีเอริกองนี้อันนั้นตัวจริงเลยฮะมีอะไรมีแล้วจีกัวยังว่าเราไม่เข้าผู้ที่กองนี้มันไม่งั้นเราไม่ไปรู้เรื่องมาเลยตาเราเองสักเจ้ามาบอกเทนัวตัวยังพี่บีบีรูปย่อเลยตาเราสิ่งตัวจริงเลยยังสิ่งตัวจริงเลยมาบอกเทนัวอู้อู้ทั้งสองท่านตีแต่เลยมาในเรื่อง
เอรีน่าอุ้งหัวสีเทมันสีเดียดใจภาษาเกาหลีพูดถึงมิงเอาตะลอกเกี่ยวใส่หนีง่ายมีคนหนึ่งหลุดหลุดลาเรนอ๋ออภัยแต่อีเนอตูนี่เรียกเจ้าตัวนายยากะตะลอกมาจริงจริงนานามันสีลุ่ยอ่ะเส้นปีว่ามันอะไรอ่ะอภัยยังไงนี่ล่ะเจ้าไหนไปไหมใช่ไหมยามูไหนไปเจ้าไหนไปง่ามิงอ๋อไหนไปยามาบ้าฮ่าอภัยเลยงี้จี๋เอาเอาละง่ายงี้จี๋มาเจ้าหนีดีดิ อ่ะบ้าเจ้ากูพาลูกในปีเจนี่ได้เลยเมียจะนี่ก็ย้อยกูบอกเสาร์ตอนนี้เรื่องของมูลบ่ฮะฮะบ้าเลยเปล่าเจ้าจะจ้าสวยไปไหมอาจารย์จีโดมาบอกถึงฮะอู้งูจะจ้าลิสวยไปเลยปะคงเล่นในปีเลยเนี่ยตัวที่เจนี่เป็นยังยัดจุยกูไม่ได้เลยไม่ได้พาดามีเมียนี่เลยเด้ออู้งูอารมณ์ยังลงในไม่ปีสิ่งแค่ยังมาบอกถึงไม่ได้เมียวพี่จ้าหนีไปเลยหรอรีพูดถึงเนี่ยตาเราเห็นเป็นยังตัวยังช่วยไปกันซาเจนี่ไปพี่จ้า พอทุยาลีกว่าเราสาเทปีกันท้ากับตาเอ๋อไอ้ยันตูพี่เรนี่ก็ตัวใครในใจเอรีน่าใครเราตกลงกูชูตัวใครปีกังกูสบีเจนี่สิเลยตาเอ๋งับเจ้าเมโนไม่มาโดนเจ้าละเปียมาเมียนเปียบีเอว่าฮะพอทุยาลีกว่าเราสวยปีเปียไรโตตาเอ๋อมาทีบุเอรีก็ตาเอ๋อฮะชาบีมันมาหน้าเราเจ้าเลยมาตั้งไหนมูตาเอ๋อใครเราโง่ชาเกบีพอทุยรู้อนาเปียนละกา เจ้าตัวเองเอาเพียบไปเนาะเอ๋ว่ากว่าเอรีน่าไปดูมาบ่ถึงปีรอพอทุยกูไรนู้กูเล่าเรื่องวันนี้อภิเคนปีรอตัวเองเอาเพียกูยาวสีกงยาตาร้านเนี่ยพอทุยอยู่ลาเร่จะเจาะจะตาจะทายชูรุ่นเนี่ยเอาไม่แค่นี้จ้าหรอริมาบ่ถึงโน้ตเอาสานี่จ้าสิเอาแต่เดียวเลยเอโก้เลยเล่าเรื่องวันนี้อภิยาวลากันก็พอทุยเจ้าตัวจ้าพักกูมาบ่ถึงอ่ะทายชูรุ่นจะคว้าแกนไรปีจะเจาะเลี้ยวเพ่ปีไร เอาตังโอมาพูดถึงอ่ะทายโจลี่จะคว้าแกนไรปีจะเจาะเลี้ยวเพ่ปีไรจีเอาตังหามาพูดถึงแกนปีเดทายโกอยู่เต้าไรปีจะเจาะจีซาไรค่ะนอกจากคว้าแท้ทองปีอะไรมาจะเจาะเพ่ปีนี่ไรค่ะอาจารย์จามาฮ่ากูพูดถึงชัวร์ปะกูจะมีอะไรลานี่เดฮ่ามีเยาเยาเช่นปาลูมาพิโอราเล่กว่าพิโอมาลูเบลีบีอ่ะทายเนี่ยมีอาการนี่รู้ปะที่อังกาเล่จะมีโอพูดถึงอ่ะเอาตังโอ แม่ไม่ไล่ข้าบาลูลูเราอย่ามาตีพี่นี่สิมาบอกถึงอ่ะก็พูดถุยรูป้ามาบอกนี่ขมยานุเจ้าก็ยอมเนี่ยมาเฮาละเจ้าดูดมยานุอยู่ตัวช้าๆเอาอารมณ์มาลีกว่าไปป่าละลีตัวรัวพาวิป้ามาตีอยู่พูดถุยนี่มาบอกถึงพี่นี่จริงเอาตั้งอ่ะดมยานุลีเอาเปล่าด่าวิกันท้าจาระนวลนักกังวลเลยสวยหนาดีเดเป็นน้ำมาเลยอเมจีเงี้ยลีอากว่าเป็นมาชวนนี่แล้วนอนแล้วนี่งั้นเราตัวจะไหม พอทุยรู้ฮะเฮว่าอ๋อวีอ๋อมันเจนไรปีเอาตังคอยานากูไล่ป่าตัวบ้านลีโร่เลยมาบอกเทนูอาจารย์จะเล่นชอบปีโร่เอาตังอ่ะจะมาในเบนิจาร์เรม่าเวนิซีเลยมาบอกเทนูเลยเวลาไหนตัวรู้ยังมาเล่นมากันเล่นละมาจารีโอกันสองท่าเรือเรือฮะเอาตังพี่เรือเลี้ยวมาเข้าไปงานยาวเพียดเองจารีโอรอเดียวจะช่างกันท่าจ้าปีทำยังไงเรียดเดียวยังเล่นมาโร่ประสูนี่ทุกท่าเรือทุกท่าก็กันท่ายาพอทุยอาจารู้นี่ เอ้ฮู้ลูกไก่ท่าเรือประสบเราเถอะแต่หน้าดุยเพี้ยไหมเฮาเราเถอะฮารุปลุลงมาเลยพูดถุยเอรีอากาพูดถุยฮะมองบ่ถึงปัลเล่บีมีสามพี่ไหลค่ะมันนี่อาจจะอาบ้าพี่ท่าเรือแต่ยี่ปูบีใครเนี่ยนิยอชีเรือขมยารู้ว่าเว้นปูมาปลุลงเลยเล่าเย่ละมองบ่ถึงสกัดจ้าเอกค่ะตัวรู้อารมณ์เดียวมีหน้าเดียวจีไหลบีเก้าเงี้ยบีตาบ่ถูไหลเต้เอรีอากามองบ่ถึงฮะแต่ยี่เดียวก็คูบีตัวมาอาบ้าจันทุรีเอ และชาวไทยลีกอบพาวบีตุยจ่าลีดุยอันนี้เงี้ยเทกาลีดันตูรุนีกบพูดถุยรู้เจ้าคณะนี่เปลี่ยนลาเกมีที่อาเบสซ่าเอเอเมียนเมียนอบเปลี่ยนลามาบูถึงทว่าตัวอะไรจีอาจารย์ลันดอนี่อาเจ้าเด็กข้ามาแต่ยี่ทว่าตัวอยู่มีนายเสือบุแม่นันทบุกอยู่ไรปีตุยเล่นอยู่เนี่ยตุยเฉยมาเชื่อใจมองอันนี้เงี้ยก็อยู่กับกวนไรจีเอรีอาคาเตเป็นจีมาทันดูทันเตกัยมาสาวทุนนี่ดูกันนี่เนี่ย แต่ยังจะเสียมีอาสาวตัวยาลีมาบอกที่ยาตัวรู้ก็มันมีบุอัดเทนเองคือยูดอกมาใส่ผู้ตัวแต่ยาเตเป็นอายุถุยกูไล่จีนี่รอจีมาเรียนยามีนี้จะเป็นอายุแค่ถึงเจ้าเนี่ยฮันเองแต่ยังจีงาของไทยนี่เลยมาบอกที่ถุยรู้ดูเส้นสามนี่รอไปตัวยูดูเทท่าเรตีว่ากูยูกาเฮ้แต่ยังรู้นี่นู่นนี่แกลันเสียชีเลยมาบอกที่ยังจะก้าจ้าเรียกค่ะแต่ยังจีรู้ยามาบอกที่ยูจีบีไม่อาจจะมีอะไรละเอ้ยมีอะไร มิโนะง่ายขนาดเลยมิโนะอารมณ์ไม่ได้ต้องไปตัดช่วยมิมิจะเก็บย้อนละ
เอ๊ะจะเก็บเยอะละอะไรส่วนเราไหมพาเราอย่ามาเลยที่ตัวรวยไปเชียงรวยไม่รู้เว็บปูจ้าเป็นงาพาเราอย่ามาสู้รักใครไหมมาบูเทียตัวรวยเท่าไรแต่ว่าก็แต่ยังจีรวยสิชาไปเลยจ้ะแต่ยังจีรวยแต่ว่าก็วันปีนั้นเลยค่ะไอ้ประมาณนี้มีอะไรที่ถอดตัวจากบาลีได้ไหมมาบูเทียยังไม่เอามาแต่ยังรวยเนี่ยเอาไปอยู่เจ็บไปเลยพอทัวร์รู้สิเดี๋ยวนี้ก็เปลี่ยนอะไรค่ะพอทัวร์รู้ง่ายเอาลงหามาได้ยังเลยสิเนี่ยบิ๊ก เมียเท่าด้วยนี่เองก็ช่วยด้วยเปลี่ยนนี่เลยนี่บางทีมองมีอะไรเลยลูกจันจีมีอะไรตัวนี่เลยหรอแต่ยังอยู่วันพุธนี่เดี๋ยวสุราหมอบุตรเห็นตีเลยจ้ะเอรีน่าหมอบุตรเห็นฮะวันอับบุคันนี่อะไรพอช่วยรู้ก็จีบีรอเมนูใครไม่สุราฮอลลูเรโก้นายเอาชากิแต่ตอนมาตั้งเนี่ยจ้าละวันบุคันนี่อะไรพอช่วยรู้ฮะถ้าใครถ้าเรื่องยังง่ายเอาไปก็พี่วันตัวบีไม่ยุ่งจีนนี่ละเอาเลยเมียน้องเอเชนี่ถ้ามีอะไรก็ยิ่งไปเพื่อชาบี อ่ะมองตีเลยจ้ารอขณะนี้เนี่ยทำยาเรื่องมาตัวจริงเว็บบุ๊คแค่นี้อะไรพอทวีรู้ฮะเดี๋ยวกูจะยอมจีบีจ้าเรียวก็ไกลเลยบีฮ่าฮ่าโมดีรู้ถ้าไกลรู้ยานี่บีเหตุเหตุการณ์รู้งารู้รู้ถ้ามาไกลยาเราเปล่าจ้าบีเลยงารู้อ่ะคุณทำยาตัวใดจ้าไหมงานเอซีมีอะไรลืมมาแต่ยาบุมาเรียมจีนยาบุจ้าละเขาแก้วบุโมดีมาบุถึงช่วยรีบยานี่บีเพื่อใจลืมทำยาอย่างอ่ะเกี่ยมยันต์เลยแต่ยังทำยาเรื่องเจ้าหนี้จีบี อากูว่าเชิงตัวตายยังแต่น้องเนี่ยทุเลามาเพียกกี่นี่นายเนี่ยอู่อ้อมเปียวเลยตัวรู้ว่าตอนนั้นตียาไม่สู้เรื่องเช่าก็ไม่เป็นผู้ใครเลยมีเลยจะคุยแต่ยังเรื่องว่าตอนนั้นก็ทำยาใจเชื่อเชื่อเลยรอมาบุตรเห็นใจยามยาเรศูอู้สิโกดาอดีตนายปารอเลยมาบุตรเห็นฮาอู่อ้งอู้อดีตตัวเปียวปีจีมารอไอ้มาอู่อ้งอาชีมันเลยบุมาบุตรเห็นมีตัวเลี้ยงนี่นี่รู้จุยกะหัวตัวเลยที่ตัวเลยเล่าเนี่ยบีแต่นายมีอาจ้าใจมาอู้เปียยาวลาเ
ทัด ด้วย มาบ่ถึงไล่มีผิวรอเกาหลีมีเอ็มมาเวนี่แต่แกเกาหลีงาเลยจะเจอสวยละข้ามีไล่ดาวกูค่ะงาเย่อพี่อู่องเดียวตัวกูดูอพี่จริงอ่ะสวาเร่ทัดด้วยเลยแต่ยามารอมาบ่ถึงหาแต่ยามาลูท่ายามาลูนี่มาไทยในเมทท่าไล่ไทยในผิวเหล่านี้เลยน่าสงเทมียาเลยอ่ะสงสวาเร่โอไล่ตัวไล่ปลาเลยรอเลยสวาเร่มาฮูลีเดจอบเช่นนี้เลยสวาลูจีดาพูดถึงอู่สองปีตาร้อนเนี่ยก็เลยดูจะมีอะไรเจอโลแต่จริงเลยเช่นจริง เอริดเรียนจ้าลูมาบ่ถึงยาลูจีเอ็นตัวสิที่โดนตะคุ่มมาตาร้อนเนี่ยพูดถุยจันที่โดนมาตาอีปีดูเนี่ยอังตันหูเพี้ยบมีกุญแจพัสสิญูนี่เลยเดมาบ่ถึงตีชาจีเดียค่ะเลนตีเนี่ยทุกข์แห่งท้ายาบงยาเลยพูดถุยเนี่ยตาร้อนรู้กะมาบ่ถึงอันนี้เนี่ยข้ามาพูดถุยอ่ะใจยามาใช่นี่เลยตุ้ยอับบ้าอับบ้าอับบ้าเจ้าดูสิยาจีลาบีเจ้าดูกูตุ้ยใครนะพูดถุยเอ็งสกัดจังมาบ่ถึงเจ้าเงี้ยนี่สิชวาลูจียาวลาบี พอทุยโดนเนี่ยเดือดไทยดองขัดแขนไล่ยาบารอเลยพอทุยเนี่ยตาลากะมาบ่ถึงตัวโดนเนี่ยไทยดองขัดแขนยากามาอันยูอเมสเรนี่เรียมยาโลเนี่ยตู้จีไลปีพยองพยากะโบถึงอารูตุยเอกังพิบีละลามาอยู่เนี่ยบ่ะอากูเกย์ซาเจ้าที่เอาเทจามาเฮาผู้ไม่มาอภิมัชิวอภิชิระโฮงเงินว่าอังตันเลยดูอยู่ว่าคู่ตัวเรนว่าตะคู่เนี่ยบ่ะมีลูกชัวเปียนลาปูเราแต่ไม่เอาสูบีพยาเลยเอ็กกังจังปีโรไม่เลยพาทุเลยแต่ไม่เอาตะเยกูมา งารู้ผู้ขายยาเรื่องโบเทียพาพี่ลูกเลี้ยงกูตาละชัวเวงเวงจริงอ่ะงาใจนี่เรื่องมิโชยอับเอางาทำยาใจนี่แต่น้องเนี่ยทุเลาเมเรเรกว่างาเนี่ยมิโชยวิบากีกว่าตาละหาวันเนี่ยจีกุ้ยสับพี่นี่เลยมาโบเทียมาที่ต้องขัดแขนทายาเลยตาอีไปดูเนี่ยอังตันโอจีเลยเด็กค่ะตัวพี่ยงพี่นี่รำโมใส่ตาตายายาตัวจริงอู่องยาวลากามาโบเทียโนกูเฮกังนุยงาอยู่ลูกจีโอติชาพี่กันเลย มิโนะมันเนี่ยพี่มาลุ้นเลยไหมกางรีบูถิมีอาจจะเล่าอสุนพี่อาเจนีราไม่เอาส่งนี่บอกเลยเต้กงเหรออารมณ์ใครเอาไหมไม่เป็นอะไรกางนักกางกูบอกข้อตัวจ้าละมาบอกถิ่นเขาเนี่ยปีดาอาทิตย์มาพิจิตรอู่ห่าเสบียงสกัดสุราลีตอนนี้เราบอกว่าสิ่งสิ่งนี้จะมีอะไรเว้นปูรูดาเวลูดามารินเจนี่จะมีอะไรดาเว้นปูรูการอไม่โน้ตเข้าใจปีตาดองยูอาริอาลุงเงี้ยงายาวเล่าตัวเจ้ากงดีเลยหัวกางตาละ มีเนตตาเอียอสูสูเนตุยเดียร์เนยจีใจนี่ราเรกว่ามาบ่ถึงโนยนี่ไรเจพอทุยอาไทยดงมาทวินทารีสาวเลจีไรเจชิโอซินยูอาสุรากุมีเนอค่ะตุโรไทยดงขับผมมาเล่าตาเจ้าชิโอซินยูอามาไทยดงอูไรเนตัวเตปีตุโรคาทาเรตุยเออปะชวาลูจีมีนาโกมีเอามีเดเอรีโนบัตุมาพิวมิมิมุสกาอาจารย์ตุยเอกังกังสองพิจเชนเออจุยกู
နောက်တာရနိုင်မိပါတော့ရှင်ဟုတ်ကဲ့ပါရှင်ဒီကနေ့ကျွန်တော်တို့ channel ရဲ့တင်ဆက်မှုကတော့ဒီမှာနေပြီးဆုံးခဲ့ပြီဖြစ်ပါတယ်ဇလံအစမအဆုံးတိုင်းနားဆင်ပေးခဲ့တဲ့အတွက်လေကျေးဇူးအများကြီးတင်ပါတယ်ဇလံကောင်းတွေနဲ့ပြန်လည်ဆုံတွေ့ပါမယ်ရှင်